적당한 특별 관리자와 안내 말씀드리겠습니다. 각종 쓰레기는 제한량대로 분류하여 주시고 일반 쓰레기 및 음식물 쓰레기 연천군 종량제 봉투에 담아 오셔야만 반입을 받고 있습니다. 연천군 종량제 봉투는 오리배 선착장 매점에서 판매하고 있습니다. 거기에서 구입하셔서 담아 오시면 반입을 받습니다. 이거 2병만 마셔. 당연하지. 이거보다 더 초과 금지. 오케이. 오케이. 잘했지. 좋았어. 이것만 2병만 마시고 이제 더 이상 그만 먹어. 나보자. 영전.
빨리 먹어야 돼, 빨리. 거기. 들어가. 들어가.